，QQ 軟水機改善敏感皮膚、濕疹、孕婦腎髮，仲呵護嬰兒。各位觀眾大家好，歡迎收睇今日要聞。今日重點包括超過70名民主黨眾議員去信特朗普，敦促維持對中國汽車禁令。美國多名科學家離奇失蹤，涉及敏感項目。另外有分析關注，點解張又俠嘅職務至今完全冇變動？美國總統特朗普預計下月中旬前往北京，同中共領導人習近平會面。星期二，超過70名美國眾議院民主黨議員聯署致函總統，敦促永久禁止中國車企喺美國境內設廠生產或者銷售汽車，並指出呢個立場已經獲得國內外汽車製造商同業界團體廣泛支持。喺眾議員卡納嘅牽頭下，超過70名眾議院民主黨人喺聯署致特朗普總統嘅信中表示，任何降低中國汽車進入美國門檻嘅努力，包括喺北美其他地區生產車輛再進口美國，都會對美國製造業、工人及國家安全構成直接威脅。信中亦要求白宮將禁止中國汽車進入美國列為堅定且唔可談判嘅優先事項。與此同時，圍繞美墨加協定嘅爭論亦越嚟越激烈。由於美墨加協定規定喺北美三國生產符合區域價值含量要求嘅汽車及零件，可享有免關稅待遇進入美國市場，所以一啲中國企業通過喺墨西哥等具有較優惠關稅待遇嘅北美國家建立製造組裝平台，嚟規避美國嘅關稅措施。近期以嚟，中國企業喺墨西哥嘅汽車零件製造投資迅速擴張，以借此滲透北美汽車供應鏈。所以，美國一啲議員同汽車企業呼籲收緊美墨加協定中嘅相關規定，堵住中國汽車及零件借道入美嘅漏洞。但同時，日本同韓國等外國汽車製造商就收緊美墨加協定嘅問題發出咗警告。據報道，Nissan、Toyota 及 Hyundai 等汽車製造商已經向特朗普政府發出警告，若果美墨加協定未能續簽或遭削弱，可能會停止喺美國銷售其最低價車型。目前喺美國市場上售價最低嘅10款車型當中，有8款嚟自外資企業。呢啲汽車企業高管表示，穩定嘅跨境貿易對於維持低廉售價至關重要。特朗普政府推動提高關稅及限制中國產零件嘅舉措，可能進一步推高成本，或者同政府喺控制物價方面嘅立場形成矛盾。已經喺電動車電池技術領域獲得壟斷優勢嘅中共，目前正加緊實現向人工智能汽車嘅轉型。中共喺最新嘅5年計劃中納入咗人工智能加戰略，以期推動人工智能同汽車等行業深度融合。小米、小鵬及華為等企業都開發緊智能駕駛功能及高級語音助手。華為亦都承諾未來5年喺呢個領域投入超過100億美元。特朗普政府一直將關稅措施同製造業回流定位為重建國內生產嘅舉措，但係喺國內要求封殺中國車企，堵住美墨加協定嘅同時，國際汽車製造商嘅警告顯示，更宏觀嘅美中競爭格局相互交織，汽車行業生態正面臨重塑。來自國會議員要求封殺中國車企嘅壓力，外資車企嘅警示，以及中共嘅科技野心，三者匯聚，展現咗中美貿易談判嘅複雜性，並為特朗普同習近平峰會最終可能不歡而散埋下咗伏筆。對於多名喺核能或太空領域從事研究嘅美國科學家離奇死亡或失蹤一事，前 FBI 負責刑事調查嘅助理局長斯維克認為，呢個或許同美國敵對國家嘅現代間諜行動有關。斯維克近日接受霍士新聞評論與訪談節目採訪時，發表咗對近年嚟多名美國科學家及職員離奇失蹤或死亡嘅睇法。呢啲科學家都曾經喺敏感核能或者太空技術實驗室工作。斯維克話：呢啲案件確實可疑。當你觀察呢啲事件嘅模式時，確實會引發疑問。佢仲話：呢啲人從事嘅研究領域正係外國情報機構高度關注嘅方向，尤其係中共同俄羅斯，但亦可能包括好似伊朗甚至巴基斯坦咁樣嘅國家。斯維克表示，呢具有現代間諜活動嘅特徵，但而家要下明確結論仲太早，目前仲未有足夠證據將呢啲事件全部串聯起嚟。佢話呢啲案件值得做非常徹底嘅調查，執法與情報機構應該密切關注呢啲事件。FBI 就係處理間諜問題嘅，應該查清是否有人喺有意破壞美國嘅科技，
共和黨聯邦眾議員埃里克·伯利森亦都喺節目中出現，佢明確表示，咁多同國防核能相關嘅頂級美國科學家失蹤係不正常㗎。退役空軍少將麥卡蘭嘅失蹤引發咗媒體嘅關注。今年2月，麥卡蘭攜帶一把左輪手槍，從位於新墨西哥州阿爾伯克基嘅家中失蹤，至今下落不明。但麥卡蘭嘅手機、鎖匙、眼鏡都留喺屋企。麥卡蘭曾經喺美國軍方擔任一啲極其敏感嘅職位，如曾經擔任美國戰爭部全球定位系統 GPS 專案嘅總工程師、天基雷射專案辦公室嘅系統專案主管，以及五角大樓特別專案主管。佢仲曾經指揮位於賴特帕特森空軍基地嘅空軍研究實驗室。起初，唔少人懷疑佢嘅失蹤或者同外星人有關，但有關專家認為呢個唔可能。佢嘅妻子亦都否認呢種講法。除麥卡蘭少將外，失蹤嘅仲有60歲嘅美國太空總署科學家莫尼卡·哈辛托雷澤、48歲嘅政府承包商史泰文加西亞、47歲嘅天體物理學家卡爾格里爾邁爾、47歲嘅麻省理工學院物理學家魯諾盧雷羅、61歲嘅美國太空總署工程師法蘭克·邁瓦爾德、59歲嘅美國太空總署研究員邁克爾·大衛希克斯、製藥領域科學家傑森·托馬斯，同洛斯阿拉莫斯國家實驗室有關聯嘅員工梅麗莎·卡西亞斯同安東尼·查韋斯。FBI 近期證實，該部門正在牽頭調查失蹤同埋死亡科學家之間嘅關聯。我哋正同能源部、戰爭部以及州同地方執法部門合作，尋找答案。星期一27號，喺中共14屆全國人大常委會22次會議上，代表資格審查委員會主任委員楊曉超作咗有關個別代表資格嘅報告，但公開報道冇講明個別代表係邊個。至今，中共政治局委員、中央軍委副主席張又俠嘅全國人大代表資格冇被罷免同終止，佢擔任嘅所有職務都仍然保留。3個月前嘅1月24日，中共官方突然對外宣布，中共政治局委員、中央軍委副主席張又俠、中央軍委委員、軍委聯合參謀部參謀長劉振立涉嫌嚴重違紀違法，被立案審查。第二日，中共軍報俾張、劉扣上5個嚴重嘅罪名，其中最受關注嘅係嚴重踐踏破壞軍委主席負責制。從1月24日張、劉被官宣落馬，1月25日中共軍報立即俾張、劉定5大罪名，可見習近平想以最快嘅速度將張、劉打倒，以震懾全黨、全軍、全民。但至今，張、劉嘅職務一個都冇變到。由2月4日至4月27日，全國人大常委會已經開過3次會議，都冇公開涉及罷免、終止張、劉嘅全國人大代表資格問題。點解至今張、劉嘅職務一個都冇變到？時政評論員、前中共中紀委書記衛健行嘅秘書黃友群俾咗佢嘅分析。佢認為中共嘅反常之舉可能有3個原因。第一，習突然拘捕張、劉，可能係習同極少數人密謀嘅一次準軍事政變。張又俠係副國級嘅中共政治局委員、中央軍委嘅第一副主席、中共陸軍第一上將、中共軍隊嘅副統帥。劉振立係準副國級嘅中央軍委委員、中共陸軍第二上將，負責全軍作戰籌劃、指揮、保障嘅軍委聯合參謀部參謀長，中共軍隊最高統帥部嘅核心成員。對張、劉立案審查，關係全黨、全軍、全國大局嘅重大決策，亦係關係中共對外軍事戰略、國際交流、國家形象嘅重大決策，理應慎之又慎。雖然習當局發布張、劉被查嘅消息時，用咗經黨中央研究嘅講法，但係呢個經黨中央研究只係喺中共高層內鬥中暫時佔上風嘅一方嘅自言自語，冇任何可以公開驗證嘅證據。根據中共黨章，黨中央係指中共中央委員會，喺中央委員會全體會議閉會期間，由中央政治局同佢嘅常務委員會行使中央委員會嘅職權。張、劉被查前，中共政治局開會咗未？中共政治局常委會開咗未？中共黨媒冇相關嘅會議報道。張、劉最後一次公開露面係1月12日出席中紀委5次全會。1月24日張、劉被查嘅消息公布前，中共黨媒報道嘅中共高層會議只有一個，即1月20日喺中央黨校舉辦嘅省部級幹部研討班。
但呢次會議唔係研究查辦張、劉嘅會議，亦唔可能由呢次會議作出查辦張、劉嘅重大決策。所以黃有群判斷張、劉突然被拘捕，好可能係習同佢嘅兩大親信，中央辦公廳主任蔡奇同公安部長王小洪密謀，由王小洪領導嘅公安部特勤局嘅特警實施拘捕嘅。呢個唔係一次按正常程序對中共省部級以上高官嘅立案審查，而係一次冇走正常程序嘅準軍事政變性質嘅突然襲擊。第二，張、劉作為中央軍委核心成員，了解習嘅太多秘密，落馬後可能拒絕唔配合。張又俠係19屆中共政治局委員，中央軍委排名第2副主席，分管全軍政治工作、全軍高級將領嘅選撥任用、紀檢監察等，對習提拔邊個、查辦邊個嘅內幕非常清楚。對習嘅夫人彭麗媛任中央軍委幹部考評委員會專職委員，干預軍隊內部事務非常清楚。對習與習嘅軍中大秘，中央軍委辦公廳主任鍾兆軍、習軍中人事總管、軍委政治工作部主任苗華點樣選人用人非常清楚。對習選擇性反腐，對一啲嚴重違紀違法嘅高級將領網開一面非常清楚。對習有關軍隊嘅重大決策錯誤亦非常清楚。習一直強調軍委主席負責制。講到軍委主席負責制，除咗軍委主席應享有嘅權力之外，仲有軍委主席必須承擔嘅責任。習上台14年晉升嘅81個上將，60多個被清洗。中共軍隊嘅現役上將幾乎全軍覆沒。軍委主席要唔要負責？第三，習迅速處理張、劉遇到嘅阻力非常大。就習近平而言，佢肯定想盡快處理張、劉，以顯示習定於一尊嘅權威。但至今張、劉嘅職務一個都冇變到，呢個表明習處理張、劉可能遇到好大阻力。最大嘅阻力嚟自軍隊，因為習2012年上台以來一直搞軍隊大清洗，軍隊由上到下對習不滿嘅人實在太多啦。2022年中共20大前，據初步統計，習清洗嘅軍隊高級將領可能高達270多人，超過1927年中共建軍以來喺內戰、外戰、文革中倒下嘅所有將軍嘅總和。中共20大結束不久，習又開始搞軍隊大清洗，由對火箭軍高層一窩端開始，一發不可收拾，一批上將、中將、少將紛紛落馬。習喺查辦火箭軍大案嘅2023年，就開始暗中調查中共政治局委員、中央軍委副主席張又俠、中央軍委委員、軍委紀委書記張又文，搞到軍隊上下人人自危。2024年7月中共20屆3中全會期間，習突然生病住院，呢個比張又俠、比苦習久矣嘅中共高層好多人，包括一啲中共元老、紅二代、高級將領反擊習提供咗絕佳嘅機會。從嗰時起，張又俠喺呢啲人嘅支持下，成為咗有中共政局嘅關鍵力量。2024年11月，習軍中第二親信、中央軍委委員、軍委政治工作部主任苗華落台。2025年3月，習軍中第一親信、中共政治局委員、中央軍委副主席何衛東落台。何、苗倒台後，習、何、苗共同提拔重用嘅一批上將、中將、少將紛紛落台。習軍中左膀右臂被砍，習依靠苗華組建嘅習家軍嘅核心成員幾乎被團滅。到咗今年1月24日，習藉助公安部長王小洪掌控嘅特勤局嘅特警隊張、劉搞咗個突然襲擊，習總算攀反一局。但習軍中勢力已經元氣大傷。習拿下張、劉後，喺軍中已經成為孤家寡人。佢唔信任手下嘅任何一個將軍，同理，習手下嘅將軍亦冇一個真心忠於習嘅。除咗將軍隊搞到人人自危之外，由第二任期開始，習將一手好牌打成爛牌，得罪咗太多人，包括中共元老、紅二代、共青團派、改革開放派等。呢啲人亦成為習迅速處理張、劉嘅重大阻力。點樣處理張又俠同劉振立，成咗習嘅一大心病。習對張、劉嘅呢種做法，好可能俾自己挖咗一個最大嘅坑。本集節目就介紹到呢度，請記得訂閱、點讚，更多支持香港大紀元，訂閱 Patreon。多謝。